తెలుసా? నాకు రోజు బోల్డ్ అన్ని కథలు చెప్తుంది. అయితే చింటూ, ఇవాళ నాకు కూడా ఏదైనా ఒక మంచి కథ చెప్పవా ప్లీజ్? అలాగే లీలా, నీకు ఒక మంచి కథ చెప్తాను. నీకే కాదు, ఇది ఎవ్వరికీ తెలిసిండదు. అలాంటి కథ చెప్తాను, ఓకేనా? ఏంటి, ఎవ్వరికి తెలియని కథ? అయితే త్వరగా చెప్పవా చింటూ? ప్రపంచంలోనే అత్యంత ప్రమాదకరం మరియు విషపూరితమైన చెట్టు గురించి చెప్తాను. ఏంటి, విషమున్న చెట్టా? అవును లీలా, భూమి మీద అత్యంత విషపూరితమైన చెట్టుగా దానికి గిన్నిస్ రికార్డు కూడా ఉంది. మరి అమ్మో, మరి ఈ చెట్లు ఎక్కడుంటాయి చింటూ? అవి కరేబియన్ దీవులు, మధ్య అమెరికా, దక్షిణ అమెరికా సముద్ర తీరాల్లో కనిపిస్తాయి. వీటిని మంచినీళ్ళ వృక్షాలు అంటారు. పేరులో మంచి ఉంది కదా అని చాలా మంచివి అనుకునేరు. కానీ దాని కింద నిలబడ్డా, గాలి పీల్చిన, ఆకులు తెంచి చర్మానికి రుద్దుకున్నా, పండ్లు తిన్నా దాదాపు చనిపోయినట్టే లెక్క. ఇవి భూమి మీద అత్యంత విషపూరితమైనవి. ఈ చెట్ల గాలి సోకినా చనిపోయే అవకాశాలుంటాయి. అంత ప్రమాదకరం తెలుసా? లేకుంటే గిన్నిస్ రికార్డులోకి ఎక్కుతుందా చెప్పు? మంచినీళ్ళ చెట్టు ఆకులు నిమ్మ చెట్టు ఆకుల్లా ఉంటాయి. పండ్లు చిన్న చిన్న యాపిల్ పళ్ళల్లా ఉంటాయి. కాండం ముదురు పచ్చ రంగులో ఉంటుంది. ఆకులు తెంపేస్తే చిక్కని పాల వంటి ద్రవం కారుతుంది. ఈ చెట్లు దాదాపు 50 అడుగుల వరకు పెరుగుతాయట, తెలుసా? మంచినీళ్ళ పండ్లు చూడగానే నోరూరుతుంది. కానీ అస్సలు తినకూడదు. కొద్దిసేపే కదా అని మీ అరిచేతిని దానిపై ఉంచొద్దు. చెట్టు కాండాన్ని, ఆకులు, కొమ్మల్ని ముట్టుకోవద్దు. అసలు ఈ భార్య వృక్షం నీడలోనే నిల్చోవద్దు. సమీపంలోనూ ఉండొద్దు. చెట్టు సమీపంలో మీ ముఖాన్ని ఉంచి చూడకూడదు. కాడలు బెరడును మంట పెడితే దాని నుంచి వచ్చే పొగ కళ్ళల్లోకి పోతే చూపు పోవడం ఖాయం. దయచేసి అసలు దాని వైపే చూడొద్దు, వెళ్ళొద్దు. పోయినా వెంటనే పరిగెత్తుకుని వెనక్కి రావాలి అని మన వృక్ష శాస్త్రవేత్తలు చెబుతున్నారు. అమ్మో, వింటుంటేనే చాలా భయమేస్తుంది. ఇంకా ఉంది, చెప్తా విను. మంచినీళ్ళ పండ్లను బీచ్ యాపిల్ అంటారు. స్పానిష్ లో అయితే లా మంచినీళ్ళ డీలా మ్యూర్తే అంటారు. దీని అర్థం మృత్యువు చిన్నసేపు. ఇక మంచినీళ్ళ చెట్టును ఆర్బోల్ డీలా మ్యూర్తే అంటే మృత్యు వృక్షంగా పిలుస్తారు. తెలియకుండా ప్రజలు ఈ మృత్యు వృక్షం బారిన పడకుండా అక్కడి ప్రభుత్వాలు చర్యలు తీసుకున్నాయి. మంచినీళ్ళలో అన్ని భాగాలు అత్యంత విషపూరితమని హెచ్చరిక బోర్డులు కూడా పెట్టాయి. మంచినీళ్ళ పండ్లు ఆరగించి ఎందరు చనిపోయారో తెలియదు, కానీ కొందరు సముద్ర ప్రయాణికులు కడుపు నొప్పి, మంట, దుద్దుర్లు, పేగుల్లో మంటతో బాధపడ్డారు. అయితే ఈ చెట్టు వల్ల అసలు ఉపయోగాలు ఏమీ లేవా? ఎందుకు లేవు? కరీబియన్ కు చెందిన అబోరిజినల్ జాతి ప్రజలు కొన్ని అవసరాల కోసం దీనిని ఉపయోగించారు. అవేంటంటే, బాణాలకు ముందు నునుపుగా చెక్కేవారు. ఫ్లోరిడాకు 1521లో రెండోసారి వచ్చిన జాన్ పోన్సీ డి లియోన్ ఈ బాణం దెబ్బకి చనిపోయారని అందరూ నమ్ముతున్నారు. ఆయన ఫ్లోరిడాను ఆక్రమించేందుకు రాగా ప్రజలు ఎదురు తిరిగి ఇలా చంపారు. చింటూ, ఈ చెట్లు కేవలం మనుషులకేనా లేదా జంతువులకు కూడా ప్రమాదమా? మంచినీళ్ళ పండ్లను దాదాపుగా ఏ జంతువులు తినవు. కేవలం తొండజాతి సరీసృపాలు మాత్రమే ఈ చెట్లపైన పాకుతుంటాయి. సృష్టిలో ప్రతి ప్రాణి మనుగడ ఎంతో కీలకం. సాధారణంగా కొన్ని పక్షులు, జంతువులు పండ్లు తిన్న తర్వాత వాటిలోని గింజలు నేలలో పడి మొక్కలు మెరుగుతాయి. మంచినీళ్లకు ఈ అవకాశమే లేదు మరి. అయితే తీరాల్లో పడిన పండ్లు సముద్ర జలాల్లో వేరే ప్రాంతాలకు కొట్టుకుపోతాయి. అక్కడ భూమిలో పలికి పోవడంతో మళ్ళీ మంచినీళ్ళ వృక్షాలు మొలుస్తాయి. పరిణామ క్రమంలో ఎక్కడో ఏదో పొరపాటు జరగడంతోనే ఈ చెట్టు ఇంత విషపూరితమైనదని మన వృక్ష శాస్త్రవేత్తలు చెప్పారు. చింటూ, భలే మంచి కథ చెప్పావు తెలుసా? నాకు చాలా ఆనందంగా ఉంది. ఇలాంటి తెలియని విషయాలు తెలుసుకోవడం చాలా బాగుంటుంది తెలుసా? ఇదొక్కటే కాదు లీలా, ఇలాంటివి నాకు చాలా కథలు తెలుసా? నీతి కథలు, అలాగే పురాణ కథలు, ఇలాంటి ఎందరికో తెలియని కథలు చాలా తెలుసు. అబ్బా, ఇంకా చాలా కథలు తెలుసా? అయితే అన్నీ నాకు చెప్పవా చింటూ? ఓ, తప్పకుండా చెప్తాను లీలా. నీకే కాదు, మనలాంటి పిల్లలకెందరికో ఇలాంటి తెలియని విషయాలు ఎన్నో నేను నాన్నమ్మ దగ్గర తెలుసుకుని అందరికీ చెప్తాను. పిల్లలు, మీరు కూడా లీలాతో పాటు ఇలాంటివన్నీ తెలుసుకోవాలనుకుంటున్నారా? అయితే ఇంకెందుకు ఆలస్యం, మా ఛానల్ని సబ్స్క్రైబ్ చేసేసుకోండి. అందరూ ఈ కథను విని బాగా ఎంజాయ్ చేశారనుకుంటాను. టాటా.